बोलो मम्मी की रोटी गोल गोल, पापा का पैसा गोल गोल, मैं भी गोल तू भी गोल, सारी दुनिया गोल मटोल। मम्मी की रोटी गोल गोल, पापा का पैसा गोल गोल, मैं भी गोल तू भी गोल, सारी दुनिया गोल मटोल। কই খেলু দেখাও, তুমি বালিশ টানছিলে না, বাবাকে মেরেছো তুমি? তুমি বাবাকে মেরেছো? আদর করে দাও বাবাকে, লাগে না? বমাজ বাবাকে মেরেছে, বাবার নাকে লাল করে দিয়েছে মেরে। বাবাকে ডাকো, হয়েছো? এসো তুমি, আদর করে দেবো আমি, এসো। আর বালিশ খাই না, বালিশ খাই না রে।